女仙光返塵，興隆江山，興隆江山。莫非冷煙奔月華，他雨中竟似迷途，迷途似歸家，係唔係啊？唔係。我悲關有義苦嘴殘，夜滿芳齋欠風茶，你莫借世上送藥茶，我借盞秋燈，你小心歸去吧。哦，你無家可歸家，世間女子哪有無家可歸之理㗎？真嘅咧？啊，我知啦，莫非天仙姐姐你愛我瀟灑，所以偷偷降落在樓心啊，可惜我一老到嘅行業，有偏差，你錯啦。小姐，點解你忽然之間又會淚垂聲下嘅？佢入數多風雅，非細水笑話，欲放下無情花再問啊！唉，小姐，你是否問君身掛㗎？你未嫁㗎？既是天仙，天仙未嫁，咁就亦遠也，福分也。上落由心中驚嘆，上下由心中驚嘆，點解會相見？相見在蕉樹下。確未有差，一般貌似花，但情先知一兩個瀟灑。咁鴛鴦像來同